กรรมแท้ๆ นี่บ่มีผู้ใดเสกดอก บ่มีผู้ใดบันดาลเฮา พุทธเจ้าเพิ่นได้ตำหนิความเห็นก็คือมิจฉาทิฏฐิว่าสี่อย่างที่โสดาบันนี่ต้องละให้ได้ ก็คือกรรมเกิดจากผู้อื่นดลบันดาล สอง กรรมเกิดจากเจ้าของดลบันดาล สาม กรรมเกิดเทิงเจ้าของและก็ผู้อื่น ข้อที่สี่ก็คือกรรมเกิดขึ้นลอยๆ ที่บ่มีเหตุมีผล กรรมที่บ่มีเหตุบ่มีปัจจัย เป็นมิจฉาทิฏฐิ ลองคิดเบิ่งครับท่านผู้ฟัง ถ้าเชื่อว่าเทพเจ้านี่เพิ่นดลบันดาลให้เฮาจน ดลบันดาลให้เฮารวย สมมุติว่าขี้ขโมยผู้หนึ่งเนี่ย ไปปล้นธนาคารเนาะ เฮาก็สิบอกได้ว่า แสดงว่าเทพเจ้านี่สั่งให้ลาวเฮ็ดเด้นี่ แม่นบ่ บ่ต้องรับความผิดที่ลาวเฮ็ดแม่นบ่ เพราะย้อนว่าเทพเจ้าสั่งลาวเฮ็ด สั่งโจรตัวนั้น มันก็เลยบ่มีที่พึ่งที่แท้จริงครับ เพราะว่ากรรมไผกรรมมัน บ่มีผู้ใดลบกรรมแทนกรรมได้ กรรมนี่มันมาจากเหตุปัจจัยที่บ่แม่นสิ่งลี้ลับ